হাই গাইজ, আজকে প্রকৃতির জন্মদিন। তো প্রকৃতির জন্মদিন আমি বেলুন দিয়ে ঘরটাকে পুরো সাজিয়েছি। তো দেখো পুরো এখানে এটা হ্যাপি বার্থডে দিয়েছি। তো এখানে ঠাকুরটা আছে আর কৃষ্ণ ঠাকুরও আছে, ওখানে একটা হনুমান আছে। তো পুরো বেলুন দিয়ে খুব সুন্দর করে সাজানোর চেষ্টা করেছি। এই যে আচ্ছা, এই যে জন্মদিনের কেকটা এখানেই আছে। তো এটাকে বার করা হয়নি, বার করবো অবশ্যই যখন প্রকৃতির সাজাগোজা হয়ে যাবে তারপরে। তো দেখো বিছানার অবস্থাটা কী হয়ে আছে, পুরোটাকে পুরো সাফ সুতরা করে আমরা রেডি হয়ে যাব বার্থডে সেলিব্রেট করার জন্য। তো দেখি প্রকৃতি কি করছে। এই যে কৃষ্ণ ঠাকুরটা এঁকেছি, তোমার এখনও পুরো কমপ্লিট হয়নি। এটা যখন কমপ্লিট হবে তোমাদেরকে অবশ্যই দেখাবো। এখন খালি কৃষ্ণটা হালকা এখানে নিচে রঙটা বাকি আছে, আর রাধাটা পুরো কমপ্লিটই হয়নি। তো দেখি প্রকৃতি কি করছে, চলো। প্রকৃতি কি করছো? ও বাবা, সাদা গোজা করছো, হয়নি এখনো? রেডি, দেখি কেমন সেজেছো। বাহ, খুব সুন্দর লাগছে। তো তোমাকে রেড শাড়িটা খুব ভালো লাগছে। আর কিছু বাকি আছে? খুব সুন্দর লাগছে। तेरे नालों चली हसीन कोई ना, तारे चन्ने अंबर जमीन कोई ना, मैं जदों तेरे मोढे उत्ते सिर रखिया, ये तो सच्ची समा भी हसीन कोई ना। চলো গাইজ, ওই ঘরের সব কিছু করা যাক, সেটিংগুলো করে নেওয়া যাক। প্রকৃতির জন্য আমি একটা গিফট কিনেছি, তো এখনও ও জানে না। তোমাদেরকে সবাইকে দেখাচ্ছি, দেখে নাও। তো 1 সেকেন্ড, এটা দেখি ওটা দেওয়ার পর ওর রিয়াকশানটা কী হয়। ঠিক আছে, एक मुलाकात हो, तू मेरे पास हो, जहाँ तुम हो वही मैं हूँ, तेरे ना होने से लगता है मैं क्यों हूँ। तेरे नालों चली हसीन कोई ना, तारे चन्ने अंबर जमीन कोई ना, मैं जदों तेरे मोढे उत्ते सिर रखिया, ये तो सच्ची समा भी हसीन कोई ना। दिल मांग रहा है मोहलत तेरे साथ धड़कने की, तेरे नाम से जीने की, तेरे नाम से मरने की। तेरे नालों चली हसीन कोई ना, तारे चन्ने अंबर जमीन कोई ना, मैं जदों तेरे मोढे उत्ते सिर रखिया, ये तो सच्ची समा भी हसीन कोई ना। मेरा पहला जुनून, मेरा पहला जुनून, जन्म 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 साथ चलना है, कसम तुम्हें पसंद आके मिलना है, तुम्हें अपना बनाने का जुनून सर पे है, कब से है, तू ही है आशिकी, तू ही। প্রকৃতির জন্য একটা গিফট আছে, সেই গিফটটা আমি দিচ্ছি। ধরো ধরো, দেখি একটু সোনালি, ক্যামেরাটা এরকমভাবে ধরে রাখো। दिल मांग रहा है मोहलत तेरे साथ धड़कने की, तेरे नाम से जीने की, तेरे नाम से मरने की। तेरे नालों चली हसीन कोई ना, तारे चन्ने अंबर जमीन कोई ना, मैं जदों तेरे मोढे उत्ते सिर रखिया, ये तो सच्ची समा भी हसीन कोई ना। ধন্যবাদ সবাইকে ফুল ভিডিওটা দেখার জন্য। তো দেখা হচ্ছে পরের ব্লগে। বাই বাই, বাই বাই, See you. ব্লগে দেখা হবে।